신앙생활은 영적인 싸움입니다. 信仰生活は霊的戦いです。 이것을 알면은 신앙생활은 승리하게 됩니다. このことが分かれば信仰生活で勝利します。 많은 사람들이 시험에 드는 이유는 영적 싸움이 무엇인지를 몰라서 그렇습니다. 多くの人たちがつまずいてしまう理由は霊的戦いを知らないからです。 그래서 시험 들고 교회를 그만두고 또 떠나는 사람도 있고 또 여러 가지 다니면서도 갈등 이런 것이 많은 성도들이 가지고 있습니다. そのためにつまずいてしまって教会を離れてしまったり、あるいは教会に通いながらもさまざまな葛藤があったり、こういった問題が生徒方の中にあります。 사탄이 그렇다는 것을 모르고 우리 사람이 눈에 보이는 사람이 성도가 목사가 그렇다고 생각하는 게 바로 사단의 전략입니다. 霊的戦いとしてサタンの仕業であるということがわからないようにし、目に見える人のせいだ、また牧師のせいだ、生徒のせいだというふうに思わせるのが悪魔の策略です。 그래서 우리는 이 영적인 싸움, 마귀와의 싸움을 잘하는 우리 성도되기를 주의 이름으로 축복합니다. そこで私たちは霊的戦い、つまり悪魔との戦いに励む私たちになることを願います。 그래서 오늘 제목은 노마수의 결론입니다만은 속히 사단을 우리의 발 아래에서 상하게 하자. 本日のタイトルです。ローマ書の結論でもあるわけですが、速やかに私たちの足でサタンを踏み砕こうです。 로마서 중요한 말씀인데 결론이 뭐냐? 속히 사단을 우리의 발 아래에서 상하게 하자입니다. ローマ書はいずれも大切な内容だったんですが、その結論は何だったのかというと、速やかに私たちの足でサタンを踏み砕こうということです。 그래서 신앙생활은 사단과의 싸움, 교회는 바로 사단과의 싸움입니다. つまりこのことからも信仰生活とはサタンとの戦い、また教会はサタンと戦うものだということが分かります。 존 낙서는 스코틀랜드 신앙고백서를 통해서 이 지상에 있는 교회는 마귀와 싸우는 교회다. ジョン・ノックスはスコットランド信条を通して地上教会の役割はサタンとの戦いだと言いました。 루이스 벨코비라는 신학자는 교회는 바로 지상의 교회는 마귀와 싸우는 교회다. またルイス・ベルコフも地上教会はサタンと戦う教会だと言いました。 우리는 이제 캠프라는 단어를 씁니다. 캠프. 私たちはキャンプという言葉を使いますね。 무슨 망대. また櫓、 그게 전부 다 이 영적 싸움하는데 필요한 이 단어입니다. キャンプも櫓もすべて戦いに使う言葉であり、霊的戦いを示しています。 전쟁할 때 진을 치고 전쟁을 합니다. 戦争をするときにベースキャンプ、陣営を設けて戦いをするでしょう。 혼자 가서 전쟁하는 것은 그런 바보는 없죠. 一人で前線に出て行って戦うと、そんな愚か者はいません。 그래서 캠프란 말은 진, ですからキャンプというのは陣営という言葉です。 뭐 군대란 뜻도 있고. つまり軍隊という意味です。 그래서 제일 캠프는 뭐냐? 바로 내가 영적으로 힘을 얻고 은혜를 받는 것입니다. ですから一番のキャンプは何かというと、自分が霊的に力を受けて恵みを受けて強くなることです。 그게 주일 예배입니다. これが主日礼拝です。 주일 예배 때 은혜 받아야 일주일 동안 우리가 영적 싸움에 승리해요. 主日礼拝に恵みを受けて強くなってこそ、私たちが1週間の霊的戦いに勝利することができます。 그래서 주일 예배에는 내가 영적 싸움을 하기 위해서 은혜를 받아야 한다. 이것을 알고 이 예배를 드리면은 은혜를 하나님 주십니다. ですから主日礼拝の際には、私が1週間の霊的戦いのために恵みを受けて強くなるために来るんだという思いで集まってください。すると神様が豊かな恵みをくださいます。 예배라는 것은 말씀만 듣는 게 아니라 찬양할 때 또 기도할 때 이게 하나님이 감동을 주십니다. 礼拝は御言葉のみではなく、私たちが賛美する時もまた祈る時も神様が感動と力をくださいます。 1부 때 했던 말 2부 때 들은 말 같은 제목이지만은 그때 또 메시지가 달리 들어와요. また2部と3部同じ内容ではありますが、その都度与えられる御言葉が違います。 이 은혜가 달라진다니까. 自分に刺さる御言葉、自分に与えられる御言葉がそれぞれあります。 성령의 역사에 하기 때문에. これは聖霊様の働きだからです。 그래서 한 단어만 가지고도 막 병이 치유됩니다. ですから礼拝で掴んだ一つの御言葉を通して一つの単語で病が癒されたりも 내가 し 은혜 ます。 받으면 일주일 월요일부터 토요일까지가 현장에서 응답이 하나님이 주시는 겁니다. 自分が主日礼拝を通して恵みを受けると、1週間の月曜日から土曜日の現場において神様がたくさんの答えをくださいます。 산업하는 사람은 산업 현장에서 응답을 주세요. ビジネスをなさる方にはその事業の現場で答えがあります。 렘넌트들은 학교 현장에서 학업을 통해서 이 응답을 주세요. レムナントには学校や学業での答えが与えられます。 축복을 주신단 말이죠. 祝福が与えられます。 공부를 잘하고 지혜롭고 좋은 응답들을 주신단 말이에요.
神様が知恵をくださったり、勉強をできるようにしてくださったり、いろんな答えをくださいます。 오히려 삶 속에서 여러 가지 응답을 하나님 주세요. また生活の中でもいろんな答えをくださいます。 그게 제2 캠프입니다. これが第一のキャンプです。 하나님 수감이 무너지니까요. 暗闇が打ち砕かれますから。 천장에 있는 사단이 꼼짝 못하는 걸 하나님이 나라라고 합니다. 神の国というのは現場に働く悪魔が身動きできない状態を神の国と言います。 마귀가 꼼짝 못하니까 응답이 올 수밖에. 悪魔が身動きできない状態なので答えが来るしかありま 그래서 せん。 새3 캠프는 그래서 응답 받으면은 제자도 세우고 렘넌트도 되고 여러 가지 산업은 사실 산업인들은 이 돈을 많이 벌어 성금 많이 하는 것만큼 이 중요한 전도가 없어요. その後のキャンプは自分の実生活においていろんな答えが与えられることです。例えば産業人の場合は自分の事業が祝福されてたくさん献金できること、これほどの祝福はこれほどの祝福はないでしょう。 뭐 사실 우리 성도들이 병에 안 걸리고 건강하고 현장에서 시험 안 들고 그것이 진짜 축복이에요. また生徒の皆さんが病気にかかることなく、いつも健康で霊的に強く、つまずくこともなく信仰生活できること、これほどの祝福はありません。 하나님이 그런 응답을 주셔서 사람들이 볼 때 저 예수 믿어야겠다. 예수 믿으면 하나님이 축복하신다는 것을 알 수 있도록. 神様がそのような祝福をくださって、私たちの周りの人々がイエス様を信じるとあんな風に祝福されるんだな、自分も信じてみたいと思えるようにしてくださいます。 어찌다 한번 만난 사람한테는 말을 해야지만 늘 함께 있는 사람한테는 말이 필요 없어요. 하나님 보여주셔야 합니다. 時たま会う人には私たちが言葉で伝道する必要がありますが、毎日顔を合わせる人には言葉もいりません。神様が私たちに生活で示してくださいます。 하나님이 저 사람을 축복하시고 함께 하신다는 것을 알 수 있도록 하나님이 역사하시나요? 神様があの人には共にいる、神様があの人に働いているということが分かるように証しをくださいます。 할렐루야. 우리가 이제 금년에 부활주일 때부터 오순절 날까지 50일 동안 계속 우리 새벽 기도를 했습니다. 今年イースターから五旬節の日まで50日間集中祈りをしました。 그런 집중을 하고 우리가 한 달 동안 아프리카 선교를 다녀왔어요. このような皆さんの集中祈りに支えられて、私たちは1週1ヶ月のアジア・アフリカ宣教に行ってまいりました。 우리가 매년 선교를 많이 하지만 금년만큼 이번 아프리카만큼 참 제가 봤을 때도 이런 선교 응답은 이게 참 없었습니다. その結果、これまでもたくさん宣教してきましたが、私が思ってもこれほどの答えはなかったというくらいたくさんの祝福を受けた宣教となりました。 이유가 뭘까? なぜそんな答えを受けることができたのか。 가서 잘했다는 것이 아니라 가기 전에 50일 동안 은혜 속에서 기도 속에 있었습니다. 行く前から50日の間、祈りの中で、恵みの中でいました。 그리고 가니까 하나님이 다 수감이 무너지고 하나님이 역사하시죠. その上で宣教現場に行ったので、神様が働かれ、暗闇が打ち砕かれたのです。 또 오니까 또 응답이 또 시작돼요. またその宣教から帰ってからも新しい答えが始まりまし 그걸 た。 나는 제4 캠프라고 봅니다. これを第4キャンプと言います。 그래서 지금 우리가 40일 하루 한 끼 금식하면서 특별 기도를 하고 있습니다. また今も40日の一食断食での集中祈りをしています。 그래서 이번에 12월 달에 그 방콕 선교대회를 하는데 거기 중요한 신학교, 중요한 교회 목사님들, 나라마다 대표적인 그런 목사님들이 참여합니다. 特に祈ってほしいことは、11月にバンコクで福音宣教協会宣教大会を行いますが、ここにはもう各国の大事なリーダー格の牧師方が参加されます。 이번 한 교회가 선교대회를 한다 해외에서 그건 이제까지 일본에서는 없을 것입니다. 一つの教会でもう自前で海外で宣教大会ができるというのは、これまで他の教会にはありません。 저는 아무것도 아니에요. 근데도 그 나라의 대표적인 목사, 그 나라의 대표적인 신학교의 이사장이라든가 교수들이 자기들이 은혜 그 말씀 듣고 배우려고 찾아온다는 말이죠. しかも私は何者でもないんですが、本当に各国のリーダー格の、また教団指導者の立場の牧師方が参加されます。 그리고 이제 금년을 시작해서 내년에 30주년을 맞춰서 우리가 후스노키에 교회당을 짓는 것입니다. また来年創立30周年を迎えて、来年の創立感謝記念手術で私たちがクスノキ RTC 教会堂を建設しようとしています。 지금 일본 교회는요 갈수록 점점 힘이 없고 성도도 줄어들고 그러고 있습니다. なぜそうすべきか。今日本教会はどんどん右肩下がりになり、生徒の数も減らしています。 제가 한국에서 일본에 온 선교사들이 몇 명 있는가 지금 1230명 정도 있어요.
韓国から日本に来た宣教師が何人くらいいるかというと1230人ほどいます。 근데요, 일본 사람 성도가 100명 이상 있는 교회는 하나도 없어요. ですがその宣教師たちが牧会をする教会の中で日本人の生徒が100人以上いるという教会は一つもありません。 근데 우리 교회는 예배 수가 300명이에요, 일본 사람. ですが私たち福音宣教協会はどうでしょう。礼拝に参加される日本人の生徒方だけでも300人です。 제가 다른 한국 선교사님보다도 훌륭하다. 그거는 그런 얘기가 아닙니다. だからといって私が他の韓国から来た宣教師よりもすごいとか優れているとかそういうわけではありません。 제가 지난주에 그 살롬 신주구 사람교회를 가봤어요. 私が先日東京新宿にあるシャローム教会に行きました。 제가 30년 전에 그 교회를 가봤습니다. 以前30年前にもその教会に行ったことがあります。 아직 제가 일본에 선교사로 오기 전이에요. 오기 위해서 준비할 때에 그걸 교회를 가봤어요. 30年前といったらまだ私が宣教師として日本に来る前です。宣教師になる前の準備段階として日本に訪問した際にシャローム教会を訪問しました。 하지만 저는 일본에 성도도 하나도 없고 교회도 없는 상태였어요. もうその時はもう生徒が一人もいないどころか福音宣教協会そのものがなかった頃です。 그래서 신주구 살렘교회만 모르는 사람이 없어요. 일본 ですが 기독교인. 当時から新宿シャローム教会といったらもう日本で知らない者はいない教会です。 제가 그때 가보니까 굉장히 열의도 있고 대단하더라고요. だから学びたいと思って30年前行ったのですがとても熱気にあふれた教会でした。 근데 이번에 가니까 그때보다 더 교회가 적어요. ですが30年経って先日行ってみるとその30年前よりも教会が小さくなっていました。 예배당도 없이 아직도 빌려 쓰고 있어요. 教会が自身が持っている教会堂もなくいまだに賃貸です。 근데 그 주변에는 대만에서 온 도교 그 마소라고는 그런 바다 여신인데 그걸 섬기는 신이를 섬기는 그런 이 종교가 크게 세워졌어요. なのにそのシャローム教会のすぐ隣には台湾の道教の神を祀る大きな寺が立っていました。 그것도 대만에서 온 그런 종교를 しかも日本の宗教でもなく台湾から来た宗教です。 대만 사람들이 헌금 내가지고 그렇게 일본에 사는 대만 사람들이 돈을 내가지고 그렇게 친 거죠. 日本にいる台湾人たちがお金を出し合って寄付をしてとても大きな台湾の寺院を建てていました。 그런데 왜 일본에 사는 기독교인은 30년이 지났는데도 그 엄청난 그 유명한 교회가 교회당도 못 짓고 그게 조그마하게 있느냐 이 말이죠. こんなに偶像宗教は大きくなっていくのにどうして日本でも有名で大きいと言われていた教会はむしろ停滞して止まってしまっているのかということです。 그래서 하나님, 주님, 나는 부족하지만은 하나님 일본에 1000명이 들어가는 예배당을 세워서 정말 일본이 다시 살아난다, 교회가 다시 살아난다는 것을 모든 교회들이 알도록 하나님 우리가 쓰임받게 없어서. そこで私たちはどういう役割をすべきか。私たちは小さいものですがそれでもこの日本で1000人以上が入る礼拝堂を建てて、教会はまだまだ強い、教会はやれるということをすべての日本教会に示して励ますことができる、そんな役割をします。 교회의 흐름을, 일본 교회의 흐름을 바꿔. そして日本教会の流れを変えていきたいと思います。 그리스도는 살아계시다. 本当にキリストは生きておられるんだと。 영적 싸움하면 된다. 霊的戦いをすれば誰でもこのようになれると。 할렐루야. 그리고 30주년을 내년에 하면서 저는 이제 나이지리아 선교사로 모슬림권 선교사로 파송을 받고 가는 것입니다. そのような30周年の礼拝をした後は私はイスラム教圏の宣教師として派遣されてナイジェリアにも行きたいと思っています。 그러니까 하나님이 제 4캠프 저 큰 응답을 주시는 거예요. 神様がもう第4キャンプそれ以上の答えをくださっています。 지난주도 얘기했지만은요, 요즘 제가 30년 전에 일본 올 때 그런 기분이 지금 다시 시작되고 있어요. 先週もお話ししましたが自分が30年前日本に宣教師として来る時のそのワクワクがまた蘇っています。 내가 내년 이제 교회 예배당 짓고 나이지리아 선교사로 간다. 이게 오니까 얼마나 기분이 막 좋은 거예요. 来年1000人の教会堂を建ててその後また宣教師として行くんだというのでもう本当に力強く励まされています。 영적 싸움이니까 제 성격이나 제 생각이 그렇게 강한 사람이 원래 아닙니다. なぜかというと霊的な戦いだからです。もともとの私の気質や性格ではそんなふうに新しくどんどん新しいことにチャレンジするというのはできない性格です。 제 별명이 어릴 때 초등학교 때 국민학교 별명이 뭔지 아세요? というのも自分の小学生の頃のあだ名が何だったかというと 여자예요. もう女の子でした。 그네도 못해요. 그네도 못해. 本当に気が弱くてブランコも怖がっていました。
그게 거포였습니다. それぐらい臆病だったんです。 그런 내가 이렇게 바뀌었단 말이죠. そんな自分がこのように変えられました。 그게 바로 영적 싸움. なぜなら霊的戦いだからで 하나님 す。 자녀는 영적 싸움하면 된다. 神様の子供は霊的戦いすればできるということがわかります。 예. 증인입니다, 증인. そして私たちはそのことの証人です。 그래서 어떻게 하면 속히 사단을 우리 발 앞에 상하게 할 것인가? では霊的戦いにおいてどうすれば速やかに私たちの足でサタンを踏み砕けるのか。 첫 번째가 우리가 믿는 예수 그리스도는 바로 사단을 멸하신 참 승리자입니다. 一つ目は私たちの信じるキリストはサタンを打ち砕いた誠の勝利者です。 이게 원래 초대교회의 가장 핵심적인 복음이었어요. 実はこの勝利者キリストこそが初代教会における一番の革新的な部分の福音でした。 이레누스라고 하는 그 신학자 교부 중심으로 이게 가장 속사도로 교부 중심으로 가장 강했단 말이에요. 教父エイレナイオスから広まったこの勝利者キリストの福音が一番の初代教会の根幹であったわけです。 그것은 그 사람의 말이 아니라 이 성경이 첫 번째 복음이 창세 3장 15절이에요. しかも神学的な話だけではなく聖書においても一番最初に提示された福音が創世記3章15節でしょう。 우리를 마귀의 종으로 만들어서 私たちが悪魔の奴隷になってしまい 평생 마귀를 섬기도록 一生悪魔に拝むように 모든 저주 재앙 다 받도록 もうありとあらゆる呪いと災いにさらされるように 그 마귀예요. そのように仕向けた悪魔 그 마귀 손에서 우리를 こ 해방시켜서 の悪魔から私たちを解放して 그 마귀를 해방시켜서 마귀 머리통을 깨뜨리시고 そのために悪魔の頭を踏み砕いてくださっ 또 た。 하나님 자녀가 되겠어요. そして私たちを解放して神様の子供にされました。 그리스도가 마귀의 머리를 깨뜨리지 않았으면 우리는 하나님 자녀가 될 수가 없어요. キリストが悪魔の頭を踏み砕いてくださらなければ私たちは神様の子供になれませんでした。 아멘. 이게 이 승리자의 그리스도의 복음입니다. これが勝利者キリストの福音です。 이것이요 마귀는 가장 싫어해요. だからこそ悪魔は最もこの福音を嫌います。 그래서 이것은 없어져. ですから 몰라요. 歴史の中でよくこの勝利者キリストは失われてきました。 마틴 루터가 이걸 알았어요. もう一度回復したのがマルティン・ルターです。 그렇게 종교개혁이 된 거예요. だからルターの宗教改革は成功しまし 근데 이 た。 사람 죽고 나서 또 잃어버렸어요. ですがルターの死後また勝利者キリストが失われます。 존 낙스가 이걸 놔뒀어요. そこでジョン・ノックスが回復しました。 그러니까 뭐 단번에 한 나라가 바뀐 だ 겁니다. から一発でスコットランドが変わったわけです。 그것도 없어져요. ですがまた失われます。 그러니까 1000년까지는 기독교가 어떻게 발전했냐면은 선교사가 한 명 갔다 교회가 하나 세워졌다면 그 나라는 기독교 국가가 되는 것은 시간 문제였어요. 西暦1000年頃までのキリスト教はどのように伝わってきたかというと、ある宣教師が一人でもある国に入ったらもうその国が丸ごとキリスト教に改宗する、そんな大きな働きが起きていました。 교회 하나가 세워지면 그 나라는 기독교 국가가 되는 것은 시간 문제란 もう 말이에요. 教会が一つ立ったことでその国そのものがキリスト教国家になるまで時間の問題でした。 근데 지금 2000년 때부터 지금까지는 그렇지 않아요. ですが1000年頃から現代に至るまではそうではないでしょ 일본에 지금 가톨릭이 들어온 지가 500년이 넘었어요. う。日本にカトリックが伝わってから500年経ちました。 우리 개신교가 들어온 지가 170년이 넘었어요. またプロテスタントが伝わってからはもう170年になります。 두 개 합쳐도 1%가 아직 안 돼요. にもかかわらずカトリックもプロテスタントも両方合わせてもいまだに 1% になりません。 왜 그래요? なぜでしょう。 누구도 지금 모르고요. その理由を誰も知りません。 바로 사탄의 머리를 깨뜨린 그리스도, 승리자 그리스도가 교회가 그걸 모르고 있기 その理由 때문에. はなぜかサタンの頭を踏み砕いた勝利者キリストを教会が失っているからです。 여러분이 그걸 믿고 있으면요, 여러분은 하나님이 축복하시고 책임져 주시고 ですが 인도해 주세요. 私たちがこの勝利者キリストを信じていれば私たちのことは完璧に神様が守って責任を取ってくださいます。 십자가에서 예수님 십자가에서 피를 흘리고 죄를 용서했다. 이 복음은 이 구속의 복음이라고도 하고 은혜의 복음이라고 하는데 속죄의 복음이라고 하는데 그것은 2000년 동안 한 번도 교회가 잃어버린 적이 없어요. 一方イエス様が十字架で血を流して死なれたことで私たちの罪をあがなってくださったというこのあがないの福音はこれまで2000年にわたるキリスト教の歴史の中で一度も失われたことはありません。 그 복음만 갖고는 절대 우리 인생이 바뀌지 않고 국가가 바뀌지 않습니다. ですがこのあがないの福音だけでは私たちの人生が変わらないしまた国が丸ごと変わるということもありません。 영적 문제가 계속 흘러가요. なぜなら霊的問題がずっと続くままだからです。 마귀에게 이기를 못해요. 悪魔に勝つことができないか 그래서 らです。 네피림 시대 때에 얼마나 마귀가 역사했습니까? ネフィリムの時代を見てください。どんなに悪魔が働いていました 다 か。 마귀에게 문화에 다 습실 갔어요. みんなが悪魔の文化に流されていまし 근데 た。 유일하게 노아와 그 가족만 승리했어요. ですが唯一ノアとその家族だけが勝利します。 비결이 뭐냐? その秘訣は何だったか。
창세 3장 15절 알았어요. まずノアは創世記3章15節を信じていました。 마귀의 머리를 깨뜨린 그리스도를 믿었어요. 悪魔の頭を踏み砕いたキリストを信じていました。 할렐루야. 우리는 이 복음 가진 자는 생명 있는 자예요. そしてこの福音を持っている私たちは命があります。 하나님 자녀예요. 神様の子供です。 생명 있는 자. 命があります。 그리스도께서 사탄에서 죄에서 사망에서 해방시켰어요. キリストがサタンから罪から死から解放してくださいました。 모든 문제에서 해방시켰어요. すべての問題から解放しました。 우리에게 권세를 주셨어요. 私たちに権威をくださいまし 이 た。 마귀를 이길 수 있는 권세. この悪魔に勝つ権威です。 병을 고치는 권세. 病気を治す権威です。 응답을 받는 권세를 주셨어요. 答えられる権威です。 그걸 못 사용하니까 이 마귀에게 쳐서 포로가 됐다, 노예가 됐다. 이것이 출애굽 사건입니다. ですがこの権威を使わなかったために悪魔に負けて逆に奴隷になってしまったというのがエジプトにおけるイスラエルの奴隷という状況です。 400년 동안 그렇게 노예 생활을 했단 말이에요. 400年間も奴隷生活をしました。 영적 삶을 몰라서. 霊的戦いを見失ったからです。 지금도 오늘날 기독교가 그래요. 今日のクリスチャンもそうではないでしょう 교회를 か。 다니면서도 예수를 믿으면서도 마귀에게 포로된 처럼 살았단 말이죠. 教会に通ってまたイエス様を信じながらも悪魔の捕囚となっているような状況です。 권세를 몰라요. それは権威を知らないからです。 예수 이름으로 예수 그리스도 이름으로 하면 마귀는 벌벌 떨고 결박된다는 것을. 悪魔が働いていてその悪魔をイエス・キリストの皆で打ち砕けば完全に踏み砕かれるということを知らないからです。 요한일서 3장 8절에 죄를 짓는 자는 마귀에서 났나니. ですから第一ヨハネ3章8節罪を犯している者は悪魔から出たものです。 여기서 그 말은 계속 죄를 짓는 거예요. 계속. どういうことかというと神様の子供でありながらも罪を犯し続けてしまう。 한 번 짓는 걸 그걸 말하는 것이 아니라 一度犯してしまってそれを、一度たまたましてしまったというようなものではなく 계속 죄를 짓는다. もうずっと分かっていながらも罪を犯してしまう。 그게 마귀가 하는 일이에요. これは悪魔がさせることです。 이것은 그 마귀는 처음부터 범죄함이라. なぜなら悪魔は初めから罪を犯しているからです。 하나님의 아들이 나타나신 것은 마귀를 멸하려 하심이라. そこで神の子が現れたのは悪魔の仕業を打ち壊すためです。 이 영적인 세계라는 걸 믿어요. これが霊的世界です。 내가 지금 계속 죄를 짓고 있다. 이거 마귀가 하는 짓이구나. 今自分が分かっていながらもこの罪をやめられないというのは悪魔の仕業です。 내가 마약을 한다. 이거 마귀가 하는 일이다. 何かの依存になっている。これは悪魔の仕業だ。 마귀랑 싸우면 이깁니다. では悪魔と戦えば勝ちます。 할렐루야. 그러니까 어떻게 싸우냐? 히브리서 12장 4까지 너희가 죄와 피 흘리기까지 싸우지도 않았다. ではどう戦えばいいのでしょう。ヘブル12章4節にあるようにまだ私たちが血を流すまでに抵抗して罪と戦ったことがありませんと。 우리가 마귀와 싸우고 죄와 싸우는 것이에요. ですから私たちがこのように覚悟して罪と戦い悪魔と戦うことです。 여기서 마귀와 죄는요 세트. というのも罪と悪魔はセットです。 그리고 마귀가 하는 일이 특별히 우리 가장 일본에서는 이 두려움, 불안 이걸 막 줍니다. また悪魔が主に罪とともに悪魔が主に使う武器は恐れです。恐れ、不安、心配。 그래서 모든 일본 사람들이 지금 현대 사람들이 두려움병, 이 파닉 소가 이런 병에 다들 잡혀 있어요. ですから多くの現代日本人がもう完全にパニック障害とかもう何かの恐怖症にとらわれてしまっています。 두려움병에 걸려 다 지금 망하고 있습니다. つまり恐れの病にとらわれて滅びているわけです。 이 두려움의 병이에요. これは恐れという病でしょ 그래서 삶을 생활도 못하고 제대로 인간답게 못 사는 う。 거죠. もう恐れのせいで日常生活もできない、もう人間らしい生活ができない、そのような状態にまでなっています。 기독교 중에 그런 사람도 많이 있어요. しまいにはクリスチャンの中でもそのような方がいるということが本当に残念なことです。 어떤 집사님한테 전화 받는데 아니 나 자살하고 싶습니다. 나는 지금 완전 실패했습니다. 그렇게 얘기를 해서 내가 마음이 너무 아팠어요. ある知事から電話がかかってきて、もう本当に不安でたまりません。もう死んでしまいたいです。そのようにおっしゃることに本当に胸が痛みました。 야, 권세를 모르고 있나? 今権威を知らないでいるんだ。 내가 져도 절대 넌 절대 너한테 이긴다. 이런 이 믿음이만 있으면 되는 거예요. そんな考えがよぎったとしても、お前悪魔サタンは私に完全に踏み砕かれる、私に何もできない、そのような信仰があれば勝つことができます。 이미 우리는 끝난 게임을 하고 있는 거예요. なぜならもう私たちは勝ちが決まった戦いをしているからです。 이기는 싸움을 하는 겁니다. 私たちは勝つ戦いをしています。 아멘. 그래서 히브리서 2장 14절 15절에 ですからヘブル2章14節から15節にあるように 자녀들은 혈육에 함께 속하였음에 그도 또한 한 모양으로 혈육을
혈육에 함께 속하심은 사망으로 말미암아 사망의 세력을 잡은 자 곧 마귀를 없이 하시며 또 죽기를 무수함으로 일생에 매여 종노하는 모든 자들을 놓아주려 하심이니. そこで子たちは皆血と肉と思っているので、主もまた同じようにこれらのものをお持ちになりました。これはその死によって悪魔という死の力を持つ者を滅ぼし、一生涯死の恐怖につながれて奴隷となっていた人々を解放してくださるためでした。 우리 사랑하는 우리 렘넌트인데 청년인데 렘넌트도 아니고 이제 청년 됐습니다. 목사님 자녀예요. 내가 참 아끼는 우리 청년인데 あるレムナント出身の青年がいます。牧師の子供で本当に私も大切に見てきたレムナント青年なんですが、 이런 두려움병에 걸려서 뭐 생활 보호자처럼 살고 있어요. この恐れの病になってしまって今生活保護者になっています。 내가 그래서 뭐 얘기하면은 나보다 더 말은 더 잘해요. 私が何かメッセージをしても、もうメッセージの知識は私以上にあります。 신학교까지 졸업했으니까. 進学校まで行きましたから。 그래서 답답한 거죠. だからこそもっともどかしいです。 머리는 뭐 다 알고 있어요. 頭では全部分かっています。 이 진짜 믿어야지. ですが、要はそれを信じることです。 내가 예수 그리스도 이름으로 기도하면은 명령하면 마귀는 도망간다는 것을. 自分がイエス・キリストの皆で権威で命じれば悪魔は逃げ出すと。 아멘. 이거 안 믿으니까요. でも知っていてもそれを信じないので、 뭐 이 적대심을 가져요 마귀한테. この悪魔に対して敵意を持たなければなりません。 적대심을 가지고 싸우는 겁니다. 敵意を持って戦いましょ 두려움에 해방돼요. う。その時恐れから解放されます。 우리가 헌금을 해야 산업인은 축복받는데 헌금을 못해 돈이 두려워서. また私たちが献金してこそ私たちの産業が祝福されるのですが、怖くて献金ができない。 뭘 헌신을 해야 하는데 헌신하는 게 두려워. また何かの献身をすることで祝福されるのですが、怖くて献身できない。 내가 이번에도 만나왔던 목사님 보니까 나보다 또 5살에 먹었는데 심장 수술을 크게 했더라고. 뭐 심장을 완전히 멈춰가지고 뭐 했다는 얘기를 해요. 先日お会いしたある牧師先生は私より5歳しか年上でないのですが、5歳年下の方なんですが、もう心臓がもう止まってしまうという病気で何度も心臓の手術をされました。 아니 어떤 큰 수술을 했는데 하여튼 일본 목사님들 보면은 그 병이 있거나 아니면 우울증이 있든지 아니면 하여튼 그런 병에 어려움 당해 힘든 사람들이 너무 많아요. なので本当に日本の牧師方をお会いしていても、こういう大きな病気を患っていらっしゃるとか、あるいは精神的な疾患があるとか、もうこういう苦しみがあることが分かります。 아니 거꾸로 병을 고치고 귀신을 내쫓아야 할 목사님이 거꾸로 더 병이 많고 더 우울증이 있으면 어떻게 되는 겁니까? 逆に病気を治して悪霊を追い出すべき牧師が逆に病気を抱えていて、また自分が精神的にもう病んでしまっているというのはどういうことでしょう。 이유는 뭐냐? 그분이 인격이 나쁜 것도 아니고 뭔가 잘못된 것이 아니라 바로 이 내가 믿는 예수님은 바로 마귀의 머리를 깨뜨리시고 나는 그 권세를 가지고 있다는 것을 그것을 못 누리기 때문에 そ 그렇습니다. れはその方々の牧会が悪いとか牧師として悪いとかそういうことではなく、私の信じているキリストがサタンの頭を踏み砕いた勝利者キリストだということを見落としているからです。 아멘. 우리가 이것을 믿으면요 가정의 문제 뭐 어떤 문제도요 끝나요. 私たちがこの勝利者キリストを回復すれば、家庭の問題もどんな現場の問題も終わります。 평강의 하나님께서 속히 사탄을 너희 발 아래에서 상하게 하리라. 平和の神は速やかにあなた方の足でサタンを踏み砕いてください 우리 ま 주 す。 예수 그리스도 은혜가 너에게 있을지어다. どうか私たちの主イエスの恵みがあなた方と共にありますように。 이게 로마서의 결론이에요. これがローマ人への手紙の結論です。 속히 마귀를 너희 발에 상하게 할 것이다. あなた方の足で速やかにサタンを踏み砕いてくださいます。 그리고 이 복음은요 이 영원전부터 감춰졌다가 そうです。この福音は世々にわたって長い間隠されていまし 이제 た。 나타난 바 되었어요. 今や表されています。 그래서 이것을 모든 사람이 이제 알리게 하는 것이다. あとはこの表された福音をすべての人に知らせましょう。 알리게 하시도록 하나님이 하신다. そしてあらゆる国の人々に知らせるように神様が働かれます。 비밀이란 말이죠. つまりこれは神様の啓示、奥義の啓示です。 그래서 2000년 동안 예수님이 십자가에서 죽으셔서 피 흘려서 죄를 용서했다. 이것은요 어느 교회나 그 모르는 바보가 없죠. 어느 교회에 그걸 모르는 사람이 어디 있어요? この勝利者キリストは奥義です。このイエス様が私たちを十字架で罪からあがなってくださったということは、もうこの2000年間一度も消えたことがないし、どんな教派のクリスチャンでもみんな信じて分かっていることです。 찬송가에 얼마나 많이 그런 게 もう 있겠죠. 賛美歌にもあがないの賛美歌はたくさんあるでしょう。 그런데 마귀의 머리를 깨뜨리고 一方で悪魔の頭を踏み砕いた。 마귀 손에 소리를 건졌다. そして悪魔の手から私たちを解放した。 우리가
우리가 마귀를 이길 수 있는 권세를 주셨다. 私たちも同じように悪魔を踏み砕く権威がある。 그건 비밀이 몰라요. これはなかなか誰にも知らされない奥義です。 그래서 제가 가서 오늘 가도 이 주제를 가지고 얘기하면은요, 어떤 신학자든 어떤 큰 교회 목사든지 정말 은혜 받고 이거 배워야겠다. ですからこの奥義を私がいろんな国々の牧師方また宣教師方に話すと、もう本当に目が開けて、私もこの福音を伝えたいと聞こうとされます。 근데 문제는요, 어떤 신학생처럼 머리는 아는지만은 지가 그런 병이 있으면 안 되지요. ですが、せっかくこの勝利者キリストの福音を知っていても、それを信じないで患っていてはいけないでしょう。 진짜 믿고 누리고 증인이 되기를 주님을 축복합니다. 私たちに示されたこの奥義の福音を私たちが信じて、その権威を使って味わっていきましょう。 할렐루야. 자, 두 번째. 그래서 또 속히 사단을 우리의 발 아래에 상하게 하기 위해서는 두 번째입니다. 오늘 이 가장 지금 본문의 핵심이 이 두 번째 대지입니다. 速やかに私たちの足でサタンを踏み砕くために必要な2つ目です。実はこの16章の一番のメインの内容がこの2番の内容でもあります。 그게 바로 하나가 되는 것입니다. それは一つになることです。 성도들이 하나 될 때 사탄은 꼼짝 못하고 꼼짝 못하게 되는 거예요. 生徒が一つになるとき、悪魔は身動きできません。 성도가 하나가 되기 위해서는 어떻게 해야 할 で 것인가? は生徒が一つになる、ワンネスするためにはどうすればいいでしょう 로마서 か。 16장에 나오는 그 인물들을 지금 바울은 소개합니다. パウロはローマ16章で人物たちを紹介します。 첫 번째가 그 페베라고 하는 집사를 소개합니다. まず一人目がフィベという執事です。 로마 16장 2절에 너희 주 안에서 너희가 주 안에서 성도들의 합당한 예절로 그를 영접하고 무엇이든지 실은 그가 아니라 그녀에게 소용되는 말을 도와줄지니 이는 그녀가 여러 사람과 나의 보호자가 되었습니다. 여자 집사였습니다. この姉妹であるフィベ、つまり女性であるわけですが、彼女がどんな人だったか2節です。どうぞ生徒にふさわしい仕方で主にあってこの人を歓迎し、あなた方の助けを必要とすることはどんなことでも助けてあげてください。この人は多くの人を助け、また私自身をも助けてくれた人です。 그러니까 교회가 하나 되는 역할은 뭐냐? 내가 여러 성도들을 도와주고 헌신하면 하나가 돼요. 教会が一つになるためには、自分が生徒をまた教会を助けて献身すれば一つになります。 자꾸 내 이익을 챙기려면 하나가 안 되죠. 自分の利益を取ろうとすると一つになりません。 그래서 헌신 우리가 산 제사로 드린다는 말은 나를 이제 하나님께 드리고 교회에 드리는 겁니다. ですから自分を神に受け入れられる清い生きた供え物として捧げるというのは、自分を神様に教会に献身して捧げるということです。 집사란 말은요, 이게 섬기는 자예요. 교회 살림을 책임지는 자를 뜻합니다. 執事というのは使えるものという意味でしょう。つまり教会のことに使えて支える人だということです。 교회를 섬기는 거, 내가 성도를 섬기면은요, 이 응답이 오고 축복을 하고 축복을 받고 건강되고 경제 축복 다 나오게 됩니다. 教会に仕え、生徒に仕えるときに神様が祝福をくださって、経済的にもまた健康においても祝福してくださいます。 내가 교회를 많이 섬겼는데 망했다. 그런 사람 나오길 바랍니다. 自分がこんなに教会に仕えたのに、もう自分はこんなにダメになった、もうそんな人がいたら教えてください。 절대 그럴 일이 없어요. そんなことは決してありません。 정말 그 안에서 문제예요. しないから問題です。 마귀는요, 아깝다. 하지 마라. 너를 위해 살아. 이렇게 합니다. 悪魔はそんなことはもったいないだろう、何の意味があるんだ、自分のために生きるべきだ、このように言います。 그런 사람들이 다 모이면 교회는 하나 될 수가 です 없어요. がそのような人たちばかりが集まったら教会はとても一つになれません。 두 번째로 프리실라 아굴라입니다. 2人目に紹介されているのはプリスカとアクラです。 너희가 그리스도 예수 안에서 나의 동역자인 프리실라와 아굴라에게 문안하라. 3節からキリストイエスにあって私の同労者であるプリスカとアクラによろしく伝えてください。 저희는 내 목숨을 위하여 자기의 목이라도 내어놓았나니 나뿐 아니라 이방인의 모든 교회도 저에게 감사하느니라. この人たちは自分の命の危険を冒して私の命を守ってくれたのです。この人たちには私だけではなく異邦人のすべての教会も感謝しています。 이 프리실라 아굴라는 처음에는 사람이 어려웠지만 바울을 만나서 응답을 많이 받고 교회를 세 군데나 세우는 그런 주역이 되었습니다. このプリスカとアクラはパウロと出会った当初はもう経済的に完全に困窮していたのですが、パウロと出会う中で経済も祝福されて地教会を3カ所も建てる、教会を3カ所も建てる、そういう産業人でした。 로마를 먼저 바울보다 먼저 가서 이미 교회를 세웠어요. そしてパウロがローマに行くよりも彼ら夫妻が先に前乗りしてローマ教会を建てて待っていました。 그런데 그런 얘기를 바울은 쓰지 않고
나를 위해서 목이라도 내려놨다 이렇게 말을 하죠. そんないろんなことをしたのですが、パウロはそのことは書かず、どんなふうに表現したか、自分の命の危険を冒して私の命を守ってくれたと 이게 言っています。 그런 모든 것들이 하는 것이 목사의 정말 목사를 가장 아끼고 소중하게 여기기 때문에 한다 이 말이죠. つまりそうやって教会を建てたりとかいろんな献身をしたのも、自分の命の危険を冒してまで牧師の命を守ったからできたことだということです。 그러니까 우리가 여러 사역을 특히 이건 장로님들이나 부목사님들이 알아야 할 것인데 내가 사역을 하고 열심히 하는 것도 참 중요합니다. 特にこれは長老やまた教職者方に当てはまる内容ですが、もちろん私たちが何か私益を頑張ってすることも大切です。 그게 목사를 위해서 정말 하는 일인가? ですがそれ以上にそれが主任牧師のためのことであるのか、 목사가 하고자 하는 일을 하고 있는가? 主任牧師がしようとしていることをしているのか、 그것을 확인해야 합니다. そのことを確認しなければなりません。 그게 이 하나가 되는 길이에요. それこそが一つになる方法で 그래야 す。 마귀가 깜짝 못합니다. そうしてこそ悪魔が踏み砕かれます。 할렐루야. 또 세 번째로 16장 23절에 나와 온 교회의 식주인 가이오도 너희에게 문안하고 이성의 제모 에라스도와 형제 구하도도 너희에게 문안하느니라. そしてその後見てみると23節、教会の家主である私と全教会との家主であるガイオもあなた方によろしくと言っています。主の収入役であるエラストと兄弟クワルトもよろしくと言っています。 그 당시에는 이렇게 예배당이 없고 집에서 예배를 드리는 때였습니다. 当時は教会堂という別の建物はなく、家で礼拝をしていました。 큰 집을 가지고 있는 믿음 좋은 성도님이 자기 집에서 예배를 다 드리도록 하는 거죠. 大きな家のある信仰の強い人が自分の家を教会として開いてそこで礼拝するわけです。 와서 밥도 주고 뭐 참도 재워주고 그렇게 식주인 노릇을 하는 거죠. ですが週1回の礼拝で終わるのではなく、そこで食事も出して集まった生徒たちが寝泊まりもできるように全てを世話する家主の役割をしていました。 그러니까요, 이게 다 교회가 하나가 돼요. そのような家主がいたので教会が全て一つになりました。 근데 이 마귀는 자꾸 그걸 못하도록 그 중요성을 모르도록 하고 내 중심으로만 그렇게 생각하는 거죠. ですが悪魔はこのように教会中心に一つになるということの重要性がわからないようにして自分中心にさせたり使えることができないようにします。 보세요. 17절에 형제들아 내가 너희를 권하노니 너희가 배운 교훈을 거슬려 분쟁을 일으키거나 거치게 하는 자들을 살피고 그들에게서 떠나라. ですからそのことへの警告があります。17節、兄弟たち、私はあなた方に願います。あなた方の学んだ教えに背いて分裂とつまずきを引き起こす人たちを警戒してください。彼らから遠ざかりなさい。 18절에 어떤 거냐면은 이 같은 자들은 우리 주 예수 그리스도를 섬기지 아니하고 다만 자기들의 배만 섬기나니 교활한 말과 아첨한 말로 순전한 자들의 마음을 미혹하느냐. そういう人たちは私たちの主キリストに仕えないで自分の欲に仕えているのです。彼らは滑らかな言葉、へつらいの言葉を持って純朴な人たちの心を騙しているのです。 결국은 목적이 자기 이익을 위해서 한다 이거죠. 結局そうやって分裂させる人たちの目的というのは自分の欲のためであるわけです。 정말 그리스도를 위해서나 本当にキリストのためではなく、 정말 교회를 위해서나 本当に教会のためというわけではなく、 정말 담임 목사님을 하나 ま 위해서 た 하나 主任牧師のためではなく、 그런 것을 잘 지혜롭게 생각하면 됩니다. そのような部分を賢く見分けなければなりません。 담임 목사는 하나님이 담임 목사를 세워가지고 하나님이 하시는 일을 예수님이 하신 일을 하는 거예요. というのも主任牧師はどういう存在か、神様がなさろうとしていることを主任牧師に与えて教会を率います。 그래서 담임 목사와 소통이 되어야 하나님의 목적이 이루어지는 거예요. ですから主任牧師とつながって疎通してこそ神様が願っておられることに向かっていくことができます。 그래 하나가 되는 것입니다. そしてそれを中心に全教会が一つになります。 그래서 이것을 잘 판단하는 것이 바로 선한 것의 19절에 보니까 너희 순종함이 모든 사람에게 들리지니 그러므로 너희는 내가 너희를 인하여 기뻐하는 너희가 선한데 지혜롭고 악한데 미련하기를 원하노라. ですからそれが見分けることができるように18、19節、あなた方の従順はすべての人に知られているので私はあなた方のことを喜んでいます。しかし私はあなた方が善には聡く悪には疎くあってほしいと望んでいます。 아멘. 그래서 마지막으로 이런 것들이 하나가 되고 섬기고 싶은 마음이 되고 그것을 누가 모르겠습니까? 그런데 그게 잘 안 되고 반대가 되는 이유는 바로
내 힘으로 할 수 없는 것입니다. ですが教会が一つになるように、自分が使える、そして自分が献身する、一致団結していく、もうそれは誰もが分かっていることでしょう。ですがそれができるようになるためには聖霊と祈りが必要です。 하나님의 힘으로만 성령으로만 가능해요. ただ神様の力、聖霊様によってのみ可能です。 그래서 스가랴서 4장 6절에 ですからゼカリア4章6節に 우리가 잘 아는 성경 구절입니다. 私たちもよく知っている大事な聖書箇所です。 예. 그가 내게 일러 가로되 여호와께서 스룹바벨에게 하신 말씀이 이러하니라 만군의 여호와께서 말씀하시되 이는 힘으로 되지 아니하며 능으로 되지 아니하고 오직 나의 신으로 되느니라. すると彼は私に答えてこう言った。これはゼルバベルへの主の言葉だ。権力によらず能力によらず私の霊によってと万軍の主は仰せられる。 이 친센돌프라는 사람이 이 독일에 제법 땅도 많이 있고 그런 능력 있는 사람이었어요. チンゼントルフというドイツの諸侯がいます。 근데 그 사람이 하나님의 은혜를 받고 자기를 헌신했습니다. 땅을 다 하나님께 드렸어요. 彼は神様の恵みを受けて自分の土地を全部神様に捧げました。 뭐 조그마한 땅이 아니라 아주 뭐 한 일본 같은 무라 한 면 한국 같은 한 면 이런 정도의 땅을 하나님께 드렸단 말이죠. 小さな土地ではなくもう一つの村になるような大きな土地を神様に捧げます。 거기에 체코슬로바키아에서 개신교를 믿다가 핍박을 받아서 가톨릭 국가이기 때문에 개신교 신자들이 그리 오도록 했어요. そして、土地を公開してどうしたのかというと、カトリック国家だったチェコスロバキアでプロテスタントであるということのせいで迫害されているその亡命者たちを自分の土地に招きました。 그리고 왔는데 그 사람들이 어디냐면 서로 싸우는 거예요. 자기들끼리 또. そうやって信仰のために国を逃れてやってきたにもかかわらず、そこに定住しているチェコスロバキアの人々がもう自分たち同士で争うわけです。 그래서 어떻게 말할까? そこでこれをどうすればいいのか、 기도합시다. そこで祈りましょう 그래서 と。 계속 리레이기도 계속 기도를 시작했어요. そしてリレー祈りを始めました。 그러더니 나중에 어떻게 됐냐? そしたら後にはその亡命者たちがどうなったか、 싸움을 그치는 것뿐 아니라 다 막 선교사로 막 가는 일이 もう 벌어졌어요. 争いが止むという程度ではなく、そこの人々がもう世界各地に宣教師として出ていくというところにまで変わりました。 유명한 선교단체. 有名な宣教団体です。 거기서 요한 웨슬레가 그 사람들의 은혜 받아서 감리교를 만들었어요. ジョン・ウェスレーもこのモラビアス兄弟団の人たちによって救われて、そしてメゾシスト教会を始めました。 기도하면 되는 거예요, この 성령에서. ように祈れば聖霊様が働いて完全に変えられます。 그래서 우리가 지금 40일 기도합시다. 기도하는 것이에요. 今私たちがだからこそ40日の集中祈りをしているわけです。 그러면 담임 목사는 바울처럼 정말 선교사로서 정말 생명 드릴 거고. 主任牧師はパウロのように主任牧師として本当に命を懸けて伝道宣教します。 일본에는 아무리 봐도 내가 복음을 전해도 순교할 나를 죽일 사람은 없는 것 같아요. 日本では私がいくら伝道しても本当に命を捉えて殉教するということはないようです。 저도 아무리 계산해봐도 일본에는 죽을 일이 없을 것 같아요. 私がいくら考えてみてもパウロのように殉教したいと思っても日本ではなさそうです。 그래서 아무튼 그래도 제가 할 일이 일본 중 승려 36만에게는 내가 복음을 다 전하고. ですが私が何があっても、この日本の僧侶たち、そして神主たちに必ずこの42万人に必ず福音を伝える。 그리고 36万人に必ず伝える。 그리고 동경에 매주 가서 지금 전도 캠프를 하고 있습니다. そして今、サミット伝道のために毎週東京に行っています。 그리고 이제 나이제리아도 남쪽은 안전해요. 근데 북쪽 모슬림들만 있는데. またナイジェリアも南部の方は安全なのですが、もう完全にイスラム教圏であるこの北部、 거기서 이제 한번 내가 이제 하나님 드리겠습니다. ここで残りの生涯を神様に捧げます。 그런 기분이 막 생기는 거예요. もうそのような思いがあふれます。 그럼 우리 성도들도 그런 교회 목사님이고 그런 교회 다니니까 나도 그냥 왔다 갔다 그런 게 아니라 영적 싸움을 해서 정말 한 번 사는 인생 주님 바울 브리실라가 아몰라 같이 이렇게 살겠습니다. ですから福音宣教協会の皆さんも主任牧師がそのように命を懸けて伝道宣教するのに、ただ自分は教会に行ったり来たりするのではなく、このローマ16章の人物のように自分の命を惜しまず一緒に支えて一緒に働いていきます。 그리고 다니엘 렘넌트는 다니엘같이 정말 하나님
70년 동안 내가 서밋 역할을 하겠습니다. またレムナントの場合は自分がダニエルのように70年間トップを取るサミットになります。 그래 기도하면 성령 역사 가능해요. そのように掴んで祈れば聖霊様が働かれます。 누구나 다 할 수 있는 일이에요. これは誰でもできることです。 내 힘으로 하는 게 아니라 私の力ですることでは 우리 ないからです。 우리 속에 들어 있는 성령이 私たちのうちにおられる聖霊様 우리 が 안에 들어 있는 그리스도께서 私たちのうちにおられるキリストが 우리를 그렇게 하도록 하십니다. 私たちがそうできるようにしてくださいます。 우리를 치유하시고 私たちを癒して 우리를 강하게 하시고 私たちを強くして 우리를 변화시켜서 私たちを変えて 그런 일꾼이 되도록 하신단 말이에요. そのような働き人にしてくださいます。 그래서 우리가 아무리 물축에도 오직 성령이 너에게 임하시면 ですから私たちがどんなに足りなかったとしても、聖霊様がしかし聖霊があなた方の上に臨まれるとき 능력을 받고 あなた方は力を受けます。 그리고 딴 것까지 증인이 되리라. そして地の果てにまで私の証人になります。 그래서 여기 능력이란 말은 여기서 두나미스 이게 다이나마트 같은 것이에요. ここでの力というのはギリシャ語でドゥナミスというのですがダイナマイトの語源になっています。 믿음이 그렇게 생기는 거예요. もうそれほどの力が信仰で与えられます。 믿음이 생기고 뭐 하나님을 섬기고 싶은 마음이 생기는 거죠. 聖霊様の力によって信仰が強くなり神様にもっともっと仕えたいという思いが生まれます。 다니엘이 하루에 3번씩 그걸 알기 때문에 기도했습니다. ダニエルもこの奥義を知っていたからこそ1日3回祈りました。 아침에는 이 우주를 정복하는 기도를 하고 朝はこの空中の権威を征服する祈り、 낮에는 세계를 정복하는 기도를 하고 昼は世界を征服する祈り、 밤에는 미래를 정복하는 기도. 夜は未来を征服する祈り。 아침에는 이 하나님 자녀로서의 기도예요. つまり朝は神様の子供としての祈りです。 낮에는 이 왕 선지자로서 기도. 昼は王として預言者として祈ります。 밤에는 제사장으로서. 夜は祭司として祈ります。 아침에는 성령 충만 주옵소서. つまり朝は神様の子供として聖霊充満をください。 망대가 되게 없어서. 私が強い櫓になりますよう 낮에는 に。 왕으로 권세를 사용을. 夜は王として権威を使います。 현장의 역사는 흑암을 겁니다. 現場に働く悪魔を王として打ち砕きます。 영적 싸움하는 거죠. 霊的戦いをします。 여정을 하도록. そして伝道者の旅程を行きます。 밤에는 감사하는 거죠. 夜は祭司として感謝する。 감사. 그리고 감사. 하나님께 맡기는 거죠. 神様にまた明日のことを委ねます。 할렐루야. 이정표 기도를 한 거죠. これを道しるべとしてしていきます。 그러면 영육 간에 강해지게 되고 すると 응답주십니다. 霊肉ともに強くなります。 우리는 기도의 사람이 되고 성령의 사람이 됩시다. このような祈りの人、聖霊の人になりましょ 아무리 말을 해도 될 문제가 아니에요. う。いくらこれは口で言ってもできることではありません。 하나님의 성령의 역사예요. 聖霊様が働いてこそです。 성령의 역사면 우리 가정이 바뀌고 내가 바뀌고 다 바뀌게 돼 있어요. 聖霊様が働ければ自分が変わり、家庭が変わり、教会が全てが変わります。 현장이 바뀌게 됐어요. 現場が変わります。 결론을 말씀드립니다. 結論です。 오늘은 렘넌트 데이의 날입니다. 今日はサミットの庭、レムナントの庭の日です。 그리고 내일부터 이번 주는 리더 수련회와 다음 주는 세계 렘넌트 데이를 ま 합니다. た今週世界リーダー大会、リーダー修練会、そして来週世界レムナント大会が行われます。 금년에도 우리 렘넌트 많이 참석하는데 정말 가서 영적인 그런 황제가 되어서 진짜 황제들 앞에 서고 황제가 되는 그런 축복들을 받도록 기도하시기 今 바랍니다. 年も本教会から多くのレムナントたちが参加しますが、これらの修練会、訓練を通してレムナントたちが霊的皇帝になり、またその皇帝の前に立ち、また自分自身が皇帝になる、そのようなレムナントになるように祈りましょう。 그리고 이 우리 렘넌트 데이 시간에 우리 구스누키 예배당 1000명 들어가는 예배당 건축 설명회를 합니다. 그걸 여러분 참가하고 기도하시기 바랍니다. またレムナントの庭の後にはこのクソノキ礼拝堂について建築説明会があります。一緒に参加してこの建築のために共に祈っていきましょう。 주님이 세워 주옵소서. 神様が立ててください。 할렐루야. 기도하겠습니다. お祈りします。 주님 감사합니다. 主を感謝します。 속히 사단을 우리의 발 안에서 상하게 하도록 주님 말씀 주셔서 감사합니다. 速やかに私たちの足でサタンを踏み砕くよう御言葉をくださいました。 승리자 그리스도께서 사단의 머리를 깨뜨리셨습니다. 勝利者キリストがすでにサタンの頭を踏み砕きました。 이 믿음으로 살게 そ 앞서서 の信仰でいきますように 우리에게 정말 권세 주셔서 私たちにも権威をくださいました。 마귀에게 이기는 늘 승리하게 앞서서 悪魔にいつも完全勝利しますように、 하나 되도록 하나님 섬기게 해 주옵소서. そして教会が一つになることに使えますように、 하나님의 힘으로 하도록 기도하게 해 주옵소서.
そしてただ主の霊によって神様の力でできるように祈ります。 이 시간에 기도합니다. 모든 질병은 예수 이름으로 결박받고 떠나갈지어다. この時間すべての病はイエス・キリストの皆で打ち砕かれて退け、 모든 불신앙은 예수 그리스도 이름으로 결박받고 떠나갈지어다. すべての不信仰はイエス・キリストの皆で打ち砕かれて退け、 예수 그리스도 이름으로 イエ 기도드렸습니다. ス・キリストの皆によってお祈りします。 아멘. アーメン。